నేను ఇంకా ఈ బానిస బతుకు బతకలేను మామ, నేను వెళ్ళిపోతాను రా. వెళ్ళిపోతానంటే ఎట్లా పోతావు మామా? ఈ గుంత తోగింది దొడ్డెరిగా కనుక్కున్నావా? ఇట్లా దారి ఉందిరా, ఇక్కడ నుంచి సక్కగా బత్తలపల్లికి వెళ్ళిపోతుందిలే, రారా. అయ్యో అని అక్క అని నిజమా? అయ్యో అని అమ్మ మామ దారి చేసేనారా? 100% సేఫ్. అయ్యే లే మామ వస్తానని ఉండిలే. లే నువ్వు పాలు తెస్తా అంటే నేనేంటికి రా నీకు తోడు. అమ్మ 20 రూపాయలు చిల్లర పెట్టుకోమనింది లే మనకే. అట్లయితే ఓకేపా పోదాం. లే స్కూల్ ఏ టైంకి ఏ టైంకి వస్తున్నారా మీరు? సార్ సార్ నమస్తే సార్. సైకిల్ పంచర్ అయింది సార్. నాది కూడా పంచర్ అయింది సార్. ఓకే సార్, అందరి సైకిల్ ఎట్లా పంచర్ అవుతాయిరా? ఏ మామ ఏమనుకుంటావు మాట్లాడదునా? అడుగు మామా. కోడి ముందా గుడ్డు ముందా? గుడ్డు వెనకల నుంచి వస్తుంది కాబట్టి కోడే ముందు, గుడ్డు వెనక. గుడ్ మార్నింగ్ పీటీ సార్, బాగున్నారా? గుడ్ మార్నింగ్ ప్రిన్సిపల్ సార్. ఏం సార్ లేట్? ఎదుగో మోకాలు నొప్పి అమ్మా డాక్టర్ దగ్గర చూపించుకొని వచ్చేలోపు లేట్ అయింది సార్, వస్తాను.